నువ్వు చిన్నప్పుడు 100 మీటర్ల పరుగు పందెంలో ఫస్ట్ వచ్చేయండమ్మా. అసలు మా మా ఆ! నిదానంగా చెప్పు. కొంచెం ప్రశాంతంగా చెప్పు. నీ వయసెంత? ఇది 77 78 70ఆ? లేదండి. 77, లేదంట. 77. మోకాళ్ళు నొప్పితే ఇలా బాధపడుతున్నానండి. నల్లపోతున్నానండి. ఎలా పోయేటప్పటికి యూకే రోజు బతిమాలుతుంది రమ్మని. నీకెందుకే తగ్గదులే రానన్నట్టుగా అన్నారు. సోమరాజు గారు అప్పటికి చెప్తే అన్నాను. ఇంక తగ్గదు కనిపించుకున్నాడు నువ్వు. హ్మ్. ఇంక నీకు మోకాళ్ళ నొప్పులు తగ్గవని చెప్తే మీరు ఇంక బాధపడలేక మీరు ఎక్కలేక ఎక్కలేక ఎక్కడ మెట్లు ఎక్కానండి. మా కోళ్ళేమందండి కింద దిగి చదివించేయండి మట్టదారిని చెప్పింది మా కోళ్ళండి. అలా కాదండి రావాలి మీరు. మీరు వచ్చి 2 రోజులు కూడా చూడండి మీరు అని చెప్పారండి. చెప్పిన తర్వాత అలాగే వాడుతున్నానండి. వాడిన తర్వాత కొంచెం కొంచెం నాకు నయమనిపించింది. అలాగే వాటిలో నయమనిపించేయండి. ఆ మందే వాడుతున్నానండి. మళ్ళీ నాకండి డబ్బు ఆవేశం అండి. 40 ఏళ్ళ మట్టి ఉంది నాకు. ఈ 40 ఏళ్ళ మట్టి అలా పట్టానే ఉన్నాను. మందు పట్టానే ఉన్నాను. తగ్గలేదు నాకండి. ఈ దమ్ముతామంటేనండి 5, 8, 9 రంగాలు నాలిపోయింది నాకు. అంత బాధపడిందానండి. ఎలాగంటే 4 నెలలు మందు ఇది వాడితేనండి 4 నెలలు దవా చెప్పింది నాకు. చాలా బాగుంది నాకండి. గ్యాసు, ఎలర్జీ, యూరిన్ ఇన్ఫెక్షన్ ఇయన్నీ తగ్గిపోయినాయి నాకు. చాలా ఫ్రీగా ఉంటున్నాను నేనండి. మోకాళ్ళ నొప్పులు బాగా తగ్గిపోయినాయి నాకండి. నడుస్తున్నాను ఇప్పుడంటే. ఒక 2 మైళ్ళ దూరం నడిచి ఓపికొచ్చింది ఇప్పుడు నాకు. అయితే చెప్తామంటే అండి, నేను మొత్తం చెప్పిన ప్రకారంగా మొత్తం అన్నీ మానేసానండి. టీ మానేసానండి. నేను మటన్, చికెన్ మానేసానండి. ఆలు, చికెన్ మానేసానండి. సీతాఫలకాయ, తర్వాత ఏమంటే మామిడికాయ అండి, అరటిపండు, సపోటా ఇయన్నీ మానేసానండి. మానేసి కొంచెం అన్నం అంటే ఇంత కూర తింటున్నానండి. పళ్ళు ఉంది జాంకాయ, యాపిల్స్‌కాయ, దాచ్చపళ్ళు, పులసకాయ అండి. ఇయన్నీ పుచ్చకాయ అండి. ఇవి తింటున్నాను నేను. ఆకుకూరలు, ఆకుకూరలండి. పాలకూర, చుక్కకూరండి, మెంతికూర, పప్పు ఇవి తింటున్నానండి. చిక్కుడుకాయ, బెండకాయ, ఆనపకాయ, దోసకాయ ఇయన్నీ ఫిష్ తింటున్నానండి వారానికోసారి. వెళ్ళిన వారం ఫిష్ తింటున్నానండి. నాకు చాలా హ్యాపీగా ఉంది నాకండి. ఎన్ రోజు 15 పిల్లలు మింగుతానండి. అది కూడా దుబ్బ బిళ్ళే మింగుతున్నాను. 2 ఒకటే మింగుతున్నాను. అసలు నేను అడగటానికి ఏముంది మొత్తం నువ్వే చెప్పావు కదా! కాదండి. చాలా హ్యాపీగా, చాలా ఫ్రీగా ఉంది. సుఖీ బాబా నాకు చాలా బాగుంది నాకండి. ఇప్పుడు ఇంక నాకు అడగటానికి ఒక క్వెషన్ మాత్రమే వదిలిపెట్టావు. షేక్‌తో పాటు సప్లిమెంట్లు ఏమన్నా వాడుతున్నావా? టాబ్లెట్లు ఏమన్నా? టాబ్లెట్ మోకాళ్ళ బిళ్ళలు ఆడినట్టు డబ్బు బిళ్ళలు వాడుతున్నానండి. అయ్యా! మన టాబ్లెట్లు. మనయి హెర్బల్ లైఫ్‌యి. మోకాలు బిళ్ళలంటే ఏందో చెప్పమ్మా వాళ్ళకి. The Bluetooth device is ready to pair.